5, 6월에는 개도 감기에 걸리지 않는다라는 속담을 들어보셨을 텐데요. 감기의 가장 흔한 증상이 기침인데 이런 속담이 있는 것을 보면 개가 기침을 하는 일은 흔치 않다는 뜻일 것입니다. 하지만 요즘 기침하는 강아지들이 많은데요. 강아지 기침이 어떤 것인지도 잘 모르시는 분들도 많고 또 강아지가 기침을 해도 대수롭지 않게 생각하며 지나치곤 하시는데 그렇다면 정말 강아지 기침은 큰 문제가 아닌 것일까요? 기침은 정확히 말해 질병은 아닌데요. 코에서부터 폐에 이르는 호흡기도를 무엇인가가 자극을 가거나 불편을 초래하기 때문에 이를 제거하거나 완화해서 스스로 편안해지기 위한 생체 반응으로 강아지가 기침을 하는 것이며 질병이 아니고 질병의 증상이 기침인 것입니다. 강아지 기침 원인에는 크게 호흡기성과 호흡기도가 아닌 곳에 문제가 생긴 비호흡기성이 있는데요. 호흡기도 발생한 문제로 인한 강아지 기침은 감기라고 할 수 있는 케넬 코프와 기관지 협착증이 대표적이며 호흡기도가 아닌 곳에 생긴 문제로 인한 기침은 대부분 심장병 요인입니다. 자, 이제 강아지 기침이 중요한 질병의 증상일 수 있다는 점을 이해하셨을 텐데요. 강아지 기침의 종류가 매우 중요합니다. 강아지 기침은 크게 마른 기침과 습한 기침이 있는데요. 마른 기침은 기침 시 목에 무엇인가 걸린 것처럼 캑캑거리거나 거의 울음소리가 나는 기침입니다. 또 기침할 때 코에서 분비물은 나오지 않고 가래 끓는 소리도 없으며 기관지 협착증으로 호흡기도가 좁아졌거나 심장병으로 비대해진 심장이 호흡기도를 압박해 좁아지게 하는 것이 원인인 기침이 마른 기침인 것입니다. 반면에 강아지 습한 기침은 호흡기 감염증이나 심장병에 의한 폐수증 등으로 호흡기도 내 분비물이 증가하여 자극을 가하며 불편을 초래하는 것이 원인인 기침으로 기침 시 가래 끓는 소리가 나거나 콧물이 나오기도 하고 또 기침 후에는 강아지가 배출물을 삼키려는 행동을 취하기도 합니다. 감사합니다. 수의학 박사 닥터엠이었습니다. 집에서도 편하게 강아지 질병 상담을 받을 수는 없을까? 집에서도 핸드폰으로 강아지 질병 상담을 받을 수 있습니다. 우리 펫닷컴에서 수의학 박사 닥터엠에게 강아지 질병 상담을 받아보세요.